보통은 거창 수송대를 많이 하시는데 저 같은 경우에는 조금 더 여유로운 한가한 사람이 많이 없는 그런 곳을 선호하기 때문에 지금은 가는 곳이 수송대 포인트에서 상류 쪽으로 더 왔는 지점인데, 여기는 월성 계곡이라고 물놀이를 해볼까 합니다. 여기 같은 경우에는 주차 시설이 그 앞에 쭉 화장실을 중간으로 쭉 주차할 수 있게끔 되어 있고, 주차하고 나서 도로 상류 쪽 조금만 올라가면 포인트가 있습니다. 자, 가실까요? 지금은 완전 극성수기는 아닌 조금 이른 물놀이 시즌이긴 하지만, 저희 같은 경우에는 날씨만 좋으면 가야 되는 거 아닙니까? 그럼 가자! 가자. 여기 들어가는 입구네. 어디 가면 됩니까? 여기 밑으로. 가자. 입구로 쭉 내려가서 지금의 포인트에 왔습니다. 짜잔. 여기 바로 입구 쪽 아래쪽에 포인트가 있습니다. 저 위에는 가족들끼리 이제 놀기 좋은 포인트입니다. 물이 많이 줄었네, 확실히. 너무 많지. 내 놀래? 물놀이 안 하긴 했습니까? 자, 나는 소중하니까 좀 적시고. 바닥이 좀 미끄럽다. 여기 미끄러워서 조심해야겠다. 여기 강수량이 아직 낮아서 그런지 모르겠는데 한 살짝 키 요만큼 보여요. 자, 내려가 봅시다. 와, 되게 여유로워 보시네요. 맞아요. 안 가고 왜 제자리에서 계시나요? 가고 있어. 약간 그거 아닙니까? 날씨는 몸매를 원하십니까? 하면서 여러분도 할 수 있어요. 뭐야? 슈퍼맨 만원. 저도 같이 살려주세요. 저도 살려주세요. 잠깐만. 아니 이거 1인용이야. 저도 살려주세요. 저도 같이 탈래요. 너 1인용이야. 저도 같이 탈래요. 저리 가. 지금 여기 위에 포인트 같은 경우에는 물이 제일 깊은 곳이 가슴까지 오던데, 가족들이랑 놀기에 추천 포인트 같습니다. 미끄럼틀 타러 가자. 미끄럼틀. 고! 자, 지금 여기 미끄럼을 타고 나서 내려오는 이 부위가 되게 안 깊어 보일 것 같은데 깊은 그런 허점이, 여기서는 안전장비가 있으면 좋을 것 같습니다. 제가 한번 확인해 보겠습니다. 가시죠. 이건 확인이 아니라 물놀이네.
자, 오늘은 월성 계곡에 왔는데 어떠십니까? 수온도 생각보다 따뜻하고 물높이도 나름 적당한 것 같아서 아주 재밌게 잘 놀았어요. 다음에 또 갈까? 가자. 아, 다음에 어디 가지? 아, 잘 놀았다. 가자. 와, 냄새 먹어볼까? 그냥 가려니까 아쉬워가지고 너무 뷰가 좋으니까 그 경치 딱 보면서 먹고 싶은 생각이 들더라고요. 아, 치즈 맛이 나네. 아니 그냥 이렇게 매콤한 게 젤라틴인가? 난다. 마지막에 조금? 오리지널보다 맛있는 것 같다. 어때? 티사할 수 있는 데가 없으니까 티사단이 없어서. 계곡 같은 경우에는 이제 웬만하면 취사 자체가 거의 대부분 안 되는 경우가 많아서 이렇게 간단하게 취사가 아닌 음식을 간편하게 먹는 것도 되게 좋은 것 같아요. 간편하고 쓰레기만 챙겨가면 여기 당연히 챙겨가야 되는 거고. 도넛을 먹어보아요. 맛있다. 맛있게 잘 먹었습니다. 싹 챙겨 가야 됩니다. 챙겨갈 줄 알아야 합니다. 자, 안전장비, 안전수칙 지켜주세요. 그 물놀이 들어가기 전에 워밍업을 해야 되지 않습니까? 아, 그렇지. 워밍업 중요하지, 중요해. 뭐 어떻게 하는 거야? 이렇게. 이렇게 한다고? 이렇게 하나? 다음 또 어디 가지? 어디 갈래? 갈데가 많지 뭐. 그렇게 하지. 뭐 어디가 됐든 응. 가자. 가자. 후후.